హలో ఎవ్రీబడి. ఈ వేదిక, ఈ సెలబ్రేషన్ చూస్తుంటే చాలా ఆనందంగా ఉంది. ఈ సినిమాలో చాలామంది డెబ్యూ చేస్తున్నారు. వాళ్ళెవరూ డెబ్యూటెంట్స్ అంటే నమ్మటానికి వీల్లేదు. ఎందుకంటే అంత సీజన్డ్గా, అంత వండర్ఫుల్గా పెర్ఫామ్ చేశారు. ఎత్ర నార్యంతు పూజ్యంతే రమంతే తత్ర దేవత. ఈ దేశంలో స్త్రీలది గౌరవించటం, పూజించటం మన సాంప్రదాయం, మన కణకణంలో ఉన్నటువంటి ఒక లక్షణం. స్త్రీలు ముందుండి నిలబడి ఏదైనా చేస్తే ఎంత అద్వితీయంగా ఉంటుందో, ఎంత గొప్పగా ఉంటుందో నేను మళ్ళీ పునశ్చరణ చేయాల్సిన అవసరం లేదు. ముందు నాకు గర్వకారమైన విషయం ఏంటంటే, ఇద్దరు ఆడవాళ్ళు, సింధు అలాగే పద్మావతి విశ్వేశ్వర్, వాళ్ళని నేను 2 ఏళ్ళ నుంచి చూస్తున్నాను. అదొక తపస్సులాగా రాత్రింబవళ్ళు కూర్చుని చాలా మదనపడి, అలాగే వాళ్ళ టీం అంతా ఒక మంచి అద్భుతమైన టీం అది. శాంతిరావు గారు అండ్ ఆల్ ద పీపుల్, ఆల్ ద క్రియేటివ్ టీమ్ అండ్ ఎవ్రీథింగ్. ఐ యూస్ టు సీ దెమ్ హౌ వాళ్ళ వర్కింగ్ స్టైల్ చూసేవాడిని నేను. ఎంతో డెడికేటెడ్గా, ఎంతో నిబద్ధతతో పనిచేశారు. ఇందాక రామజోగ శాస్త్రి గారు చెప్పినట్టు, ఒక స్త్రీ కనుక ఏదన్నా నెత్తినేసుకుంటే కనుక, ఏదైనా ఏదైనా ఒక విషయాన్ని తీసుకుంటే కనుక దానిలో ఒక సున్నితమైనటువంటి ఒక అప్రోచ్ ఉంటుంది, ఒక తెలియనిటువంటి ఒక మారద్రవం ఉంటుంది. సో ఆ మారద్రవము, ఆ సున్నితత్వము ఈ సినిమాలో మనకి చాలా ఆహ్లాదాన్ని, ఆనందాన్ని ఇస్తాయి. అది నేను చెప్పదలుచుకున్నది. అలాగే మ్యూజిక్, ఇట్స్ అన్ ఆనర్ వర్కింగ్ విత్ గోపి సుందర్ గారు. ఆయన ఒక కీర్తనకి సంగీతం చేశారు. అది నేను రోజు వింటాను. అది ఆయన చేశారన్న విషయం నాకు తర్వాత తెలిసింది. అది 2 లైన్లు ఆయన కోసం పాడతాను నేను. సదా పాలయ సదా పాలయ సారసాక్షి సమానరహిత మోహనాంగి సదా పాలయ. ఐ లవ్ దిస్ సాంగ్. అండ్ ఎంతో ఉత్సాహంతో, ఎంతో ఎనర్జెటిక్గా పెర్ఫామ్ చేసినటువంటి శివాకి, తన డెబ్యూకి ఐ కంగ్రాచులేట్ హిమ్. అండ్ వర్ష అండ్ మాళవిక పోటీపడి నటించి, నువ్వా నేనా అన్నట్టుగా పోటీపడి నటించారు. అండ్ ఐ విష్ దెమ్ ఆల్ ద వెరీ బెస్ట్. అండ్ ఎక్కువ టైం తీసుకోకుండా, సుమా గారు నన్ను చూస్తున్నారు ఎప్పుడు మైక్ లాగేద్దామని, సో నేను ముగించేస్తున్నాను. ఆల్ ద వెరీ బెస్ట్ ఫర్ ద ఎంటైర్ టీమ్. థ్యాంక్ యూ సో మచ్. ఐ హ్యావ్ టు సే వన్ థింగ్. రాజ్ కందుకూరి గారు, లాస్ట్ చెప్దాం అనుకున్నాను, ఆవిడ చూసేసరికి నాకు కొంచెం కాళ్ళు వణికాయి. సచ్ ఏ స్వీట్ ప్రొడ్యూసర్. ఏదో ఓ బాబాయ్ గారింటికో, ఒక మామయ్య గారింటికి వెళ్ళినట్టు ఆయన చూపించే ఆప్యాయత, కళాకారులతో డీల్ చేసే విధానం అద్భుతం. సో ఐ విష్ హిమ్ ఆల్ ద వెరీ బెస్ట్. గాడ్ బ్లెస్ యూ సార్. థ్యాంక్ యూ. నన్ను చూస్తే మీ కాళ్ళు వణికాయా? అవును. కించిత్ కూడా కదిలినట్టుగా లేదే. చూడలేదా? లోపల ఏదో ఒకసారి కదపండి. థ్యాంక్ యూ. ఈ మాత్రం చాలు.